자, 10월 예수 그리스도의 복음. 복음에 대한 말씀 계속 들으니까 좋네요. 福音について私たちは分かち合っているので本当に感謝だなと思います。 사복음서 중에 가장 먼저 쓰였던 마가복음의 시작이 이렇게 시작되죠. 4つの福音書の中で一番最初のマルコの福音書ではこのように 까랬다. 書かれた、内容ではマルコの福音書ではこのように書かれています。 하나님의 아들 예수 그리스도의 복음의 시작이다. 神の子イエス・キリストの福音の始め。 이 말은 예수 그리스도, 즉 복음은 예수 그리스도다 이 말이죠. この言葉はイエス・キリストはすなわち福音であるということでしょ 로마서 1장 2절로 4절 보면 더 확실히 써 있습니다. う。ローマ書1章1節から2節にはもっと明らかにしています。1章2節から4節にはもっと明らかにしています。 이 복음은으로 시작해서 하나님께서 아들에게 관해 성경에 미리 약속한 것이고 この福音は神の子として公に示された方、神がご自分の預言者たちを通して聖書にあらかじめ約束されたもので、 그 마지막 4절 끝에 곧 우리 주 예수 그리스도다. 私たちの主イエス・キリストですと4節の最後には書いてあります。 그러니까 복음은 예수 그리스도다라는 얘기입니다. だから福音はイエス・キリストであるということです。 자, 그런데 2절의 시작이 하나님께서 아들에 관해서 성경에 미리 약속하셨다는 것인데 2節の最初に、3節。 그러니까 한국 성경은 2절 안에 다 써 있는데 2, 3절로 나눠져 있네요. 日本語の聖書では3節に、御子に関するものですと書いてあります。 네. 그러니까 하나님의 아들 예수 그리스도에 대해서 성경에 기록을 했다는 것인데 神の御子、イエス・キリストについて記録していると書いてあるんです。 요한복음 5장에 가면 예수님께서도 직접 성경이 나에 대해서 증거하고 있다라고 이렇게 말씀을 하셨죠. ヨハネの福音書5章に行きますと、聖書が私について証ししているものですと書いてあります。 그러니까 성경은 온통 예수 그리스도에 관한 이야기다라는 것입니다. だから聖書はすべてイエス・キリストに関することだということで 그 す。 말은 다른 말로 성경 전체가 복음의 말씀이다라고도 할 수 있는 その 거죠. 言葉を言い換えると、聖書全体が福音であるということができるでしょう。 그러니까 성경을 많이 보시고 읽으시기 바래요. だから聖書をよく見て読んでください。 자, 그런데 그 예수 그리스도의 삶의 핵심은 무엇이었습니까? イエス・キリストのその生き方の核心とは何でしょうか。 성경에 기록된 예수 그리스도의 삶의 핵심 부분. 聖書に記されているイエス・キリストの生き方の核心とは、 말씀이 육신이 되어 오셨다는 것과 御言葉が肉となって来られたということ。 그분이 십자가에 죽으시고 사흘 만에 부활하셨다라는 것이죠. そのイエス・キリストが十字架で亡くなり、3日目によみがえられたということ。 네. 그게 복음의 핵심이기도 합니다. それが福音の核心です。 자, 예수님은 하나님의 아들이시죠. イエスは神の御子です。 그러나 그분은 곧 하나님이십니다. だけど、すなわち神であられます。 네, 요한복음 1장 1절로 3절에 기록을 하고 있잖아요. ヨハネの福音書1章1節から3節。 네, 처음부터 태초에 말씀이 계셨고, 네, 말씀이 하나님과 함께 있었고, 말씀이 곧 하나님이시고, はじめに言葉があった。言葉は神と共にあった。言葉は神であった。 그래서 그 말씀, 예수 그리스도에 의해서 만물이 지어졌다라고도 말씀하고 この 있습니다. 方によって全てが作られたと。 네. 자, 그렇다면 예수님이 곧 복음인데, そうならば、イエス・キリストが福音なんですか？ 예수님은 영원 전부터 계신 분이시잖아요. イエス様は永遠の前からおられた方で 그럼 す。 복음도 창세 전부터 있었다라는 것이잖아요. そしたら福音も創造の前からあったということです。 예, 예수님이 복음이니까. イエス様が福音であるから。 자, 거기에 대해 베드로전서 1장 20절에 분명히 얘기를 하고 있습니다. そこに関して第一ペテロ1章20節には明らかに書いてあります。キリストは世界の元いが据えられる前から知られていましたが、この終わりの時に
あなた方のために現れてくださいました。 예. 이 말씀은 여러분이 복음이 뭔가를 이해하는 데 있어서 굉장히 중요한 말씀입니다. この御言葉が、この御言葉は皆さんが福音が何なのか知るときにとても重要なことです。 예. 이 말씀에 다른 번역본, 한국의 공동 번역본이 있는데, この聖書の韓国の共同翻訳というのがあります。 거기를 보면 좀 더 자세하게 구체적으로 번역을 해놨어요. そこを見るともっと具体的に記しています。 하나님께서는 천지를 창조하시기 전에 그리스도를 구세주로 미리 정하셨고, 이 마지막 때에 여러분을 위해서 그분을 세상에 나타나게 하셨습니다. 神は天地を創造する前にキリストを救世主としてあらかじめ定められ、この終わりの時にあなたのために世に表しました。 예, 더 분명하게 알 수 있죠. もっと明らかに記しています。 자, 예수님이 창세 전에 구세주로 미리 정해지셨다. イエス様が創造の前に救世主としてあらかじめ定められた。 이 말은 この言葉は 창조 이전에 창조 이후에 인간이 타락하여서 この言葉は創造以降に人間が堕落して、 죄와 저주, 사망 가운데 놓이게 될 것도 미리 하나님께서 작정해 두셨다라는 것이 됩니다. これは人間が罪と呪いと死の中に陥るということをもうすべて定められたということです。 예. 복음이 창세 전에 복음이신 예수님이 창세 전에 준비되어 있었다는 것이기 때문에 福音であるイエス様が創造の前にすでに定められたということですから。 왜 구세주가 창세 전부터 필요했겠습니까? なぜ創造の前にすでに救世主という方が必要だったんでしょうか。 창조 이후에 인간의 타락, 죄로 인해 타락하고 하나님을 떠나고 그로 인해 사망 가운데 들어가게 될 것이 이미 하나님의 작정하심 속에 들어 있었다는 말이에요. 創造以降に罪に陥って堕落して神から離れて死に陥るということ。それを神様がすでに定められていたということです。 그렇기 때문에 꼭 기억해야 할 것이 だから私たちが必ず覚えなければならないこと。 복음은 타락한 인간을 죄에서 건져내서 福音は堕落した人間を罪から引き上げる。 천국에 보내기 위한 방법으로 우리에게 주어진 것이 아니라는 것입니다. そしてその人たちを天国に連れて行くための方法ではないということです。 그러니까 표면적으로는 겉으로는 그 이야기가 맞는 말이에요. だけど表面的にはそのように思われるのが当然です。 죄에서 건져내고 그들을 하나님의 백성으로 천국으로 이끄는 거니까. 罪から引き上げて神の民として天国に連れて行くということですから。 그러나 제가 지금 말씀드리는 의도는 뭐냐면 だけど私がここで意図していることは 복음이 사람을 위해 존재하는 게 아니다라는 것입니다. 福音が人のために存在するものではないということです。 사람에게 초점을 맞춰서 복음을 생각해서는 안 된다는 거예요. だから人に焦点を当てて福音を見てはいけないということです。 다시 말해서 もう一度言い換えます。 하나님께서 전혀 생각지도 예상하지도 못한 창세기 3장 사건을 해결하기 위해서 神様が到底想定していなかった、予想もしていなかった創世記3章を解決するために 서둘러 복음이라는 것을 준비하셔서 주신 것이 아니다라는 말입니다. 急いで福音というものを準備して与えたのではないということです。 이 말이 이해가 되시나요? 皆さん理解できたでしょうか。 쉽게 말해서 簡単に言います。 문제 해결을 위한 복음이냐, 問題解決のための福音なのか、 복음을 설명하기 위한 문제냐, 福音を説明するための問題なのか、 그 차이인 것입니다. その違いです。 이것은 これは 하나님이 나를 위해 존재하시는 분이시냐, 神が私のために存在する方なのか、 내가 하나님을 위해 존재하는 것이냐만큼의 아주 중요한 차이인 것입니다. それとも 내가 하나님을 위해 존재하는 것. 私が神のために存在するかというぐらいの大きな違いです。 누구라도 내가 하나님을 위해 존재하는 것이 아니라
하나님이 나를 위해 존재하신다. 반대. 누구라도 내가 하나님을 위해 존재하는 것이지 하나님이 나를 위해 존재하는 것이 아니다라고 대답을 할 것입니다. もちろん誰もが、私が神のために存在しているのではなく、神が私のために存 아니, 在して、 안 되죠. 내가 하나님을 위해 존재하는 것이지 하나님이 나를 위해 존재하는 것이 아니다라고 대답을 할 거예요. 私が神のために存在しているのであって、神が私のために存在しているのではないと答えます。 그러나 정작 복음에 관해서는 だけど福音に関しては、 문제 해결을 위한 복음 정도로만 생각하는 경우가 많다라는 것입니다. 問題解決のための福音としか見ていない場合が多いということで 네. す。 자, 다시 로마서 1장 2절 말씀으로 돌아가겠습니다. もう一度、ローマ書1章2節に戻ります。 하나님의 아들에 대한 복음을 설명하기 위해서 神の御子である福音を説明するために、 창조와 종말, 시작과 끝이 있는 성경이 기록이 되었고 創造と世の終わり、始めと終わりが記されている。 성경이 기록이 되었고 そのために聖書が記されていて、 그 성경을 통해 その聖書を通して、 제한된 역사와 인생을 살면서 限られた人生、歴史を生きる中で、 우리들이 그렇게 살고 있잖아요. 私たちがその中にいますね。 하나님이 누구이신지와 神は誰なのか、 내가 어떤 존재인지를 깨닫고 배우는 것입니다. 私はどんな存在なのか、それを悟り学ぶことです。 네. 조금 이해가 안 되실 것 같아요. ちょっと理解しにくいかもしれません。 성경은 태초에 하나님이 천지를 창조하셨다는 이 창조 세계에 대한 기록을 하고 있어요. 聖書は初めに天と地を創造されたと言って、その記録をしています。 그리고 계시록에 가면 이 세상은 반드시 끝이 있음을 알리고 있습니다. そしてヨハネの黙示録には、この世は必ず終わりがあると言っています。 그리고 묵시 속에 완성되어 있는 하나님의 나라를 설명하고 있죠. そして黙示の中で完成されているその神の国を説明しています。 그러니까 이 시작과 끝이 있는 역사를 살고 있는 우리 인생들은 その始まりと終わりを生きている私たち、歴史を生きている私たち。 이미 창세 전부터 준비되신 그 복음이신 예수 그리스도를 통해서 もうすでに創造の前から定められていたイエス・キリスト福音を通して、 하나님이 누구신지 神が誰なのか、 나는 또 어떤 존재인지를 깨닫고 배우는 것입니다. 私はどんな存在なのか、それを悟り学ぶことです。 하나님은 창조주시고 神様は創造主で、 우리는 피조물입니다. 私たちは被造物、 만들어진 자들이에요. 作られたものです。 그래서 우리는 이 복음, 곧 예수 그리스도를 통해서만 하나님을 알 수 있는 것이며 だからこの福音、イエス・キリストを通してだけ神を知ることができます。 그 예수 그리스도를 통해서만 또 내가 누구인지를 정확히 알게 되는 것입니다. そしてそのイエス・キリストを通してだけ私が誰なのか正確に知ることができるということです。 제가 학원 복음화를 이렇게 하고 있는데 이 렘넌트들에 대한 메시지잖아요. 私が、学園福音化をこうしていますけれども、これはレムナントに対する御言葉です。 이걸 누가 알아듣겠습니까? これを誰がわかるのでしょうか。 하나님께서 깨닫게 해주시는 은혜가 있기를 바랍니다. 神様が悟らせてくださる恵みに預かることができますように。 자, 그래서 이제 그에 대한 지금까지 제가 설명드린 거에 대한 몇 군데 말씀을 확인하는 시간을 갖겠습니다. 今までその話したその内容のその聖書の箇所をいくつか見ていきたいと思います。 하나님이 누군지 내가 누군지 神が誰なのか、そして私が誰なのか。 잘 아시는 창세기 2장 7절 말씀 읽어볼까요? 皆さんがよくご存知の創世記2章7節です。神である主はその大地の塵で人を形作り、その鼻に命の息を吹き込まれた。それで人は生きるものとなった。 자, 이 말씀은 그냥 단순히 사람의 재료가 흙입니다라는 정보를 주기 위한 정도의 말씀이 아닙니다. これは単純に人間の材料は塵ですよということを言っているのではありません。 네, 흙, 땅에 흙으로 지었다. 이게 이제 아파르라는 단어인데, 大地の塵というのはアパルという単語です。 네, 먼지, これは埃。 네. 그러니까
사람을 흙, 먼지로 지었다는 것은 그냥 없음, 무, nothing, 아무것도 아닌 존재라는 것을 설명하는 거예요. 人を埃で作ったということは何もない状態、無である。そして nothing という状態だということを説明してい 그러한 て。 우리에게 하나님의 생기가 불어 넣어짐으로 말미암아 そのような私たちに神の息が吹き込まれたことによって 생명, 산자가 된 것이죠. 生きるものとなりました。 죽은 흙, 먼지에 불과한 인간에게 死んだ埃にしか過ぎない人間が 하나님의 생기가 부어져야만 산 존재가 될 수 있다라는 것입니다. 神の命の息を吹き込まれることによって生きるものとなることができるということです。 시편 113편 7절에서도 그렇게 말을 합니다. 詩編113編7節。主は弱い者を塵から起こし、貧しい人を悪田から引き上げ。 한국어 성경은 하나님께서 여호와께서 가난한 자를 먼지에서 또 궁핍한 자를 거름더미에서 세우셨다 이런 표현인데 韓国語の聖書では、貧しい者を塵から、そして弱い者たちを悪田からと書いてあります。 네, 뭐 가난한 자, 궁핍한 자는 다 같은 말인데 弱い者も貧しい者も同じ言葉です。 네, 이거는 절대적 가난, 궁핍을 얘기하는 거예요. これは絶対的な弱さ、そして貧しさを言っていま 네, す。 나에게는 지금 나를 살릴 수 있는 회복시킬 수 있는 능력이 아무것도 없습니다라는 고백인 거죠. これは私自身からは私を生かすこと、回復させることは何もありませんという告白です。 그냥 나에게는 아무것도 없습니다. 나는 아무것도 아닙니다라는 私 거예요. には何もありません。私という存在は何でもありませんということです。 그걸 이제 연거푸 2번이나 반복을 하는 거죠. 今ここでそれを2回も言っているんです。 네, 그리고 이제 먼지, 여기 치리가 또 나오죠. ここに地理と出てきます。 아까 창세기 2장 7절 그 아파르하고 같은 단어예요. 創世記2章7節にあった、地理と同じ単語です。 네, 그리고 이제 거름더미라는 말이 나오는데 そして悪田から引き上げと書いてありま 네, す。 그냥 쓰레기입니다. 쓰레기. 悪田というのはゴミですね。 네, 근데 히브리어로 원어를 보면 똥더미라고 번역을 해놨어요. 똥더미. ヘブライ語のそのもともと語源を見ますと、汚物の中からと書いてあります。 그냥 거름더미죠. 거름더미. だから汚物の中からということです。 그러한 우리에게 하나님의 생기가 주어짐으로 우리가 세움을 받게 된다라는 것입니다. そのような私たちに神の息が吹き込まれることによって私たちは立ち上げられると言ってい 이 るんです。 시편 113편 7절의 말씀은 사무엘상 2장에 있는 한나의 기도를 인용한 내용인데요. 先ほどの詩編113編7節にあるその内容は、第一サムエル2章に書いてあるハンナの祈りに出てくる、そのことを引用しています。 한나가 애 못 낳다가 언약 기도했더니 하나님 감동해서 애를 주셨다. 그런 내용이 아니에요. ハンナが子供がいなくて、その神様に契約の祈りをしたら子供が与えられたという内容ではありません。 여자, 교회, 신부인 우리들을 얘기하는 거고 女性、教会、花嫁である私たちを言っているんです。 우리는 신랑 되신 예수 그리스도에 의해서만 생명을 얻을 수 있다라는 것을 설명하는 것입니다. 私たちは新郎である花婿であるイエス・キリストを通してだけ命を与えられることができるということを言っているんです。 네. 그래서 한나의 그 사무엘을 낳고 난 이후에 기도가 나를 먼지에서 거름더미에서 세워주셨다 이런 고백을 하는 거라고요. だからハンナがサムエルを産んだ後で私を塵から悪田から引き上げられたと言っているんです。 네. 원래 신랑에게서 나온 한 몸인 신부인데 もともと新郎と同じ体から出た花嫁である。 그러한 신부인 나는 신랑이 없으면 그저 마른 장작개비에 불과합니다라는 것입니다. だからそのような私は新郎がいなければただの枯れた木のようなものですということです。 마른 장작 하니까 마른 뼈 생각나지 않으세요? 乾いた骨、乾いた木、何か思い出すことないでしょうか。 거꾸로 얘기해. 乾いた木を通して乾いた骨を思い出さないでしょうか。 에스겔 37장이 그 얘기잖아요. エゼキエル37章に書いてあります。 뭐 1절로 3절을 먼저 읽어보겠습니다. 1節から3節。
主の御手が私の上にあった。私は主の霊によって連れ出され、平地の真ん中に置かれた。そこには骨が満ちていた。主は私にその周囲をくまなく行き巡らせた。見よ、その平地には非常に多くの骨があった。しかも見よ、それらはすっかり干からびていた。主は私に言われた。人の子よ、これらの骨は生き返ることができるだろうか。私は答えた。神主よ、あなたがよくご存知です。 먼지 풀풀 풍길 것 같은 마른 뼈들이 등장을 합니다. ここではもう粉を吹いた干からびた骨が出てきます。 예. 자, 4절로 6절 볼까요? 4節から6節。主は私に言われた。これらの骨に予言せよ。干からびた骨よ。主の言葉を聞け。神である主はこれらの骨にこう言う。見よ、私がお前たちに息を吹き入れるのでお前たちは生き返る。私はお前たちに筋をつけ、肉を生じさせ、皮膚で覆い、お前たちのうちに息を与え、お前たちは生き返る。その時、お前たちは私が主であることを知る。 예. 마른 뼈, 죽은 자를 얘기하는 거죠. 干からびた骨というのは死んだものを意味しま 예. す。 그 마른 뼈를 향해서 말씀을 들어라 명령을 干 합니다. からびた 하랍니다. 骨よ、主の言葉を聞けと言ってい 그리고 ます。 생기가 들어가라 그럽니다. そして生き返よと。 예. 그래서 살아나라 그럽니다. 息を吹き入れるのでお前たちは生き返る。 예, 지금 이 이야기가 바로 창세기 2장 7절 말씀을 연거푸 설명을 하고 있는 부분이기도 한 거예요. この内容が先ほどの創世記2章7節を説明していることと同じです。 예, 마른 뼈, 바로 우리죠. 干からびた骨とは誰でしょうか？ 흙, 私たちです。 먼지, 塵、あっ 예, た。 죽은 자. 死んだもの。 그 속에 말씀, 생기가 들어가니까 살아나게 되는 것입니다. その中に御言葉、息を吹きかけたら生きることができる。 6절 끝에 뭐라 그래요? 그렇게 해서 살아나게 된 자들을 향해서 너희가 내가 주인 줄을, 여호와인 줄을 알게 될 것이다. 6 그럽니다. 節に、その時、お前たちは私が主であることを知ると言っています。 예, 아까 그 사역자 메시지에서도 3번 대지에서 말씀하셨잖아요. 先ほど、シエ記者のメッセージでも3番目に言われました。 하나님이 나의 주인이심을 알게 될 것이다라는 것입니다. 神が私の主人であることを知るであろうと。 자, 37장 11절에서 13절입니다. エ 자, ゼキエル 먼저 書 11절만 볼까요? エゼキエル書37章11節。主は私に言われた。人の子よ。これらの骨はイスラエルの前科である。見よ、彼らは言っている。私たちの骨は干からび、望みや消え失せ。私たちは断ち切られたと。 예, 이 마른 뼈들을 누구라 그래요? 온 이스라엘이라 그러죠? この干からびた骨は誰でしょうか？全イスラエルと言っています。 예, 누구를 얘기하는 것입니까? 誰のことでしょうか？ 하나님의 백성들, 神の民たち。 예, 바로 저와 여러분들을 두고 하는 얘기예요. それはすなわち私と皆さんを言っています。 뭐 구약의 혈통적 유대인들만을 얘기하는 게 아니라 旧約の血統のイスラエル、ユダヤ人たちを言っているのではなく、 신약의 영적 이스라엘인 하나님의 백성들을 이야기하는 것입니다. 新約のその霊的イスラエルである神の民たちを言っているんです。 마른 뼈, 죽은 자들인데 생기가 들어가서 살게 된다라는 것이죠. 干からびた骨だけれども、息が吹き込まれて生き返ると。 자, 12절, 13절입니다. 12節、13節。それゆえ預言して彼らに言え、神である主はこう言われる。私の民を見よ。私はあなた方の墓を開き、あなた方をその墓から引き上げて、イスラエルの地に連れて行く。私の民よ、私があなた方の墓を開き、あなた方を墓から引き上げるとき、あなた方は私が主であることを知る。 아멘. 예. 무덤 속에 있는 죽은 자들의 문을, 그 무덤의 문을 하나님이 열어주신답니다. 墓から引き上げて、その墓を開く方が神であると言われています。 예. 자, 그때에 너희가 또 내가 여호와인 줄을 알리라. 무덤에서 나온 자들이 이제 하나님을 주라고 알게 된다는 것입니다. その墓から引き上げられた者たちが、私が主であることを知ると書いてあります。 네. 성경은 전체가 지금 이 이야기를 계속 하고 있는 것입니다. 聖書全体はこのことを言っているんです。 죽은 흙,
먼지, 마른 뼈들이 死んだ塵であり、悪田である干からびた骨たちが、 사망의 무덤에서 死の墓から 살아나오게 되는 거. 引き上げられること。 어떻게요? どのようにでしょうか。 하나님의 생기, 말씀이 들어가게 되니까. 神の生きた息、御言葉が入って、 예. 그래서 하나님께서 우리의 코에 불어 넣어 주신 그 생기는 무엇이겠습니까? 神が私たちに鼻に息を吹き込まれたその息とは何でしょうか。 예. 사실 창세기 2장 7절에는 그냥 생명의 숨이라고만 되어 있지 자세하게 기록이 안 돼 있어요. 創世記2章7節には命の息としか書いてありません。 근데 예레미야 애가 4장 20절에 이렇게 기록을 하고 있습니다. だけど、愛歌4章20節にはこう書かれています。私たちの鼻の息、主に油注がれたものが。 예, 우리의 입김은 하나님께서 기름 부은 자이다라고 얘기를 해요. 私たちの鼻の息というのは、主に油注がれたものだということです。 자, 사실 지금 예레미야 애가 4장에 얘기하고 있는 이 내용은 어, 유다의 마지막 왕인 시드기야 왕을 두고 한 말입니다. 事実、この愛歌4章20節は、ユダの最後の王であったゼテキヤ王についてのことです。 시드기야. ゼテキヤ。 예. 그러니까 여기서 슈니 네. 아브라 소서가레타 모노라고 한 게 역사적인 인물인 시드기야 왕을 얘기하는 こ 것이지만 の主に油注がれたものというこの内容が、歴史的にそのゼデキヤ王のことを言っていますが、 예, 그 시드기야 왕이 유다 백성들에게 평화를 약속을 했었단 말이에요. そのゼデキヤ王というのはユダの民たちに平和を約束しま 근데 した。 결국 바벨론에게 망하게 되죠. だけど結局バビロンによって滅んでしまいます。 끌려가서 눈도 뽑히게 되고. 捕虜となって目も抜かれて、 자, 비록 실패한 왕이지만 結局失敗した王であるけれども、 자, 이 구절이 은유하고 있는 바는 바로 진짜 진리의, 진짜 평화의 왕이신 예수 그리스도를 이야기하는 것입니다. ここの箇所が意味している本当の意味というのは、平和の王である誠の王イエス・キリストを意味している。 예, 진짜 평화를 가져다 줄, 그래서 백성들의 콧김, 백성들의 생명이 되실 하나님의 기름 부음 받은 자 예수. 誠の平和をもたらす。そして民たちの花の息、誠の花の息となられるイエス。 예, 를 의미하는 구절인 것입니다. その方を意味している箇所なんです。 자, 이 짧은 이 이후에 좀 더 써 있긴 한데, 요 지금 여러분 보시는 구절들을 히브리어로 나열을 하면, 뭐가 되느냐? 皆さんがこの見ている箇所というのはすごく短いんですけれども、これを히브리어로 나열을 하면, ヘブライ語で羅列するとこうです。 아도나이, 메시아흐, 르하흐. アドナイ・メシアフ・ルハフ。 이게 뭐예요? これどういうことでしょう 아도나이, か。 하나님. 네. 神 메시아의 메시아. メシアはメシア、 그 다음에 르하의 ルハフ、 성령. 聖霊。 네. 성삼위 하나님이 다 등장을 하는 구절이에요. 三位一体の神様が登場します。 자, 어찌됐든 땅의 흙, 먼지, 죽은 자들이 チリアクタ、埃であって、そして骨であった、干からびた骨であった、 죽은 자들이 死んだ者たちが、 창세 전에 미리 준비되신 구세주, 創造の前からすでに定められた救い主、 즉 하나님의 아들 예수 그리스도에 의해서 すなわち神の御子であるイエス・キリスト、 살아나게 된다. その方によって生き返る、 하나님의 백성이 된다. 神の民となる。 그러한 구원의 이야기가 성경의 이야기인 것이고 そのような救いの話が聖書の内容です。 그걸 바로 복음이라고 하는 것입니다. それを福音だと言います。 자, 오늘 복음에 관해서는 하고 싶은 얘기가 굉장히 많았었는데 줄이느라 이렇게 됐습니다만은 福音に関しては本当に話したいことがたくさんあるんですけれども、今、だいぶ省略しています。
그래서 여러분이 성경, 복음인 예수 그리스도에 대한 이야기로 가득 찬 성경을 많이 보세요. 읽으세요. だから皆さん聖書、福音であるイエス・キリストに満ち満ちた聖書を皆さんよく見てください。 성경은 전체 이 이야기만을 하고 있는 것입니다. 聖書はこのことだけを話しているからです。 인간의 불가능, 人間の不可能、 하나님의 가능, そして神の可能、 인간의 나약함, 人間の弱さ、 예수 그리스도의 은혜. イエス・キリストの恵み。 그렇기 때문에 복음은 곧 예수 그리스도시잖아요. 福音はイエス・キリストです。 어, 마태복음 16장 17절에 베드로가 예수를 그리스도로 고백했을 때 예수님께서 이걸 너에게 알게 하니는 하늘에 계신 내 아버지시다라고 말씀을 하는데 マタイの福音書16章17節に、このことをあなたに明らかにしたのは、天におられる私の父ですと言っていま 네, す。 하나님께서 여러분에게 저와 여러분에게 은혜로 그걸 알게 해 주신 것입니다. 神様が私と皆さんにこれを恵みを持って知らせてくださったんです。 아무런 값 없이 거저 주신 거예요. 何の代価もなく、ただで与えられた。 네, 거저 우리에게 주어졌다는 것은 나의 능력이나 노력이나 어떤 나의 상태를 요구하지 않는다라는 얘기인 거죠. ただで与えてくださったということは、私の力や能力、状態を求めてはいないということです。 그렇기 때문에 우리 쉽게 내뱉는 말들 중에 좀 주의해야 될 것들이 있는데 私たちがよく放つことでちょっと注意しなければならないことがあります。 복음이 있다 없다 福音がある、ない。 복음을 붙잡았네 놓쳤네 福音を掴んでいる、逃している。 그런 말은 이제부터 하지 않기로 하면 좋을 것 같습니다. これからはそのような言葉はできるだけ使わないようにするべきだなと思います。 네, 오늘 조금 길어졌습니다만은 사실 학원 복음화 제 메시지는 별로 인기가 없어요. 그냥 통역도 하고 있지 잘 안 들으시는 거 알아요. 皆さん、その学院福音科のメッセージ、私がするメッセージは通訳もありますので、とても聞きにくいので、皆さんちょっと聞かれない方もいると思います。 네, 뭐 괜찮습니다. それは大丈夫です。 제 말보다 성경을 통해 여러분이 들은 말씀을 또 상고하며 확인해 보시기를 바래요. 私の言葉というよりは、その出ていた箇所などを参考にしていただきたいなと思います。終わりです。